เฮ็ดบุญมั่ง แต่ว่ายึดในบุญ บาปก็ปนไปในบุญ ในบาปนั่นแหละ ในบุญนั่นแหละ ปนกันอยู่เด้สองอันนี่ เพราะว่าเขาไปยึด มันจึงเวียนว่ายตายเกิด เพราะความบ่ปล่อย ความไม่ปล่อยอันนี้ ปล่อยเบิด บาดนี้ทำจิตให้เป็นกลาง แต่เฮาทำจิตเป็นกลางแล้ว มันก็บ่หวั่นไหวกับสิ่งที่เข้ามาสัมผัสกระทบกระทั่งเฮาเอง เขาสินิยมชมชอบ สรรเสริญยกย่อง ก็เป็นเรื่องของเขา เขาสิด่ากล่าวตู่ใส่ร้าย ไร้ผลประโยชน์กับเขา ก็เรื่องของเขา เขาสิแสดงความเป็นตัวตนของเขาออกมา ก็เป็นเรื่องของเขา บ่แม่นเรื่องของเฮา นั่นแหละ ได้ลาภ เสื่อมลาภ มันบ่แม่นได้ แล้วก็มันบ่แม่นเสีย มันแค่สิ่งหนึ่งเกิดมาใช้แล้วก็เปลี่ยนไป ก็บ่ถือ บ่คิด บ่ใคร่ครวญ บ่พยายามที่สิแสวงหามายึดเอาไว้เนี่ย นั่นแหละ ได้สรรเสริญนินทา ได้ยกย่อง ลาภเสื่อมลาภ ได้ยศเสื่อมยศจังซี้ บ่มีได้ มันเป็นธรรมดา นี่ผู้วางจิตเป็นกลางเด้ จั่งซั้น สุขก็รู้ว่ามันบ่มีสุข ทุกข์ก็รู้ว่ามันบ่มีทุกข์ ก็เมื่อเป็นกลางแล้วบ่มีสุขบ่มีทุกข์เด้ โลกธรรมแปด โดยภาคภาษาเขาเจ้าว่า นั่นแหละ จิตใจมันก็ปลอดโปร่งสบายสบาย ตายไปก็บ่ห่วงก็บ่อาลัยกับไผ เพราะว่ามันบ่อยากได้หยัง ความอยากได้หยัง อยากเป็นหยัง อยากได้อะไรสักอย่างก็บ่มี อยากเป็นอะไรสักอย่างก็บ่มี มันก็ว่างตั๊ว อยู่ของมันไป ตายแล้วผู้ใดสิฮ้องไห้นำก็เป็นเรื่องของผู้ฮ้องไห้นำ บ่ได้มีความหมายอิหยังดอก ฮ้องไห้ไปแล้ว บ่กี่เดือนเจ้าก็ลืม นะ นอกนั้นเจ้าก็ต้องดิ้นรนทำมาหากินของเจ้า ขมุกขมุม ต่อสู้ ต่อสู้เพื่อให้ได้มา นะ นั่นแหละจึงว่า ความตายบ่ได้ยิ่งใหญ่ บ่ได้สำคัญอิหยัง ความเกิดต่างหากสำคัญกว่า